알라 팝스 잉글리쉬 오늘 팝송 교재 22과 사이먼 앤 가펑클의 Bridge Over Troubled Water로 오늘 수업을 진행하겠습니다. 힘들고 어려운 상황에 있는 사람에게 가장 위로가 되는 이고 여러분 인사드리겠습니다. Hello everyone! 행복한 영어, 즐거운 영어 Welcome 쌤과 함께하는 I Love Pops English. 오늘은 팝송으로 영어 배우는 시간. 팝송으로 여러분과 함께 즐겁게 노래도 배우고 영어 표현도 배우는 시간을 갖겠습니다. 혹시 교재 있으신 분은요. I Love Pops English 교재 22과 Simon and Garfunkel의 Healing Song Bridge Over Troubled Water. 저 험난한 세상의 다리처럼 다리가 되어라는 정말 명곡 중에 명곡이죠. 여러분, 나는 이미 안다. 그러면 이번 기회에 가사를 외워서 불렀으면 좋겠어요. 자, 가사 하나하나 너무 주옥 같은 표현이 많은데요. 배워서 여러분 이번 기회에 꼭 불러봤으면 좋겠어요. Let's go, go! 오늘 배울 노래는 Bridge Over Troubled Water. 이 노래는 사이먼 1969년에 작사한 곳이고요. 70년대에 발매되어 빌보드 차트 6주 동안 1위를 기록했다고 해요. 그래미 5개 부문 상도 차지했고요. 팝송의 명곡 중에 명곡. 또한 힘든 상황에 있는 사람들을 위로하면서 부르는 가장 추천하는 곡. 이 Troubled Water가 험난한 세상에 힘든 세상 살기 힘든데 내가 그 다리를 연결해주는 다리 역할을 하겠다. 이 세상을 바로 이 노래죠. 자, Simon & Garfunkel, Bridge of Troubled Water 가수에 대해서도 자료에 있습니다. 가사가 한 줄 한 줄 너무 멋진 주옥 같은 표현이 많이 나와요. 자, 여러분 발음하면서 모르는 단어 체크해 보겠어요. 발음 따라해 보세요. When you are weary, when you are weary. Feeling small, feeling small. When tears are in your eyes, when tears are in your eyes. I will dry them all, I will dry them all, I will dry them all. I'm on your side, I'm on your side, I'm on your side. Oh, when times get rough. 자, rough 할 때 여기 F 발음이에요. When times get rough and friend just can't be found. 자, 여기 마지막 문장 발음할 때 단어 끝에 D로 끝난 단어, T로 끝난 단어는 약하게 발음한다. And friend just can't be found. 자, D와 T로 끝난 단어는 약하게 발음하죠. 이거를 And friend just can't be found. 이러면 절대 안 돼요. 자, 이 D. And friend just can't be found. 발음 같이. And friend just can't be found. Found. 자, 1절 가사 발음 해봤는데요. 자, 첫 문장. When you are weary, feeling small. 당신이 when 주어동사는 뭐뭐일 때 you're weary, 지쳐있고, 너무 지치고, feeling small, 작게 느껴질 때면 and feel small 해도 되는데요. 너무 초라하게 느껴지다. feel small이란 말, 내 스스로가 큰 사람인 것처럼 느껴지는 게 아니라 작게 느껴지는 거 feel small이라고 해요. I feel small. 여러분, 어떤 사람 앞에서 이상하게 내가 작게 느껴질 때 I feel small이라고 해요. 자, when tears, 자, tears, R 발음지. 눈물이 are in your eyes. 자, in your 할 때요. 연음이 됩니다. In your eyes, in your eyes. 눈물이 당신의 눈에 있다. 눈물이 고여 있을 때. 즉, 이 말은 뭐예요? 슬퍼할 때. 너무 슬퍼서 눈물이 잔뜩 고여 있을 때. 이럴 때, 그러니까 I will dry them all. Them. 그것들 뭘까요? Tears를 말하는 거죠. 내가 그 눈물을 all 전부 dry 시켜줄게요. Dry가 말려주다. 여기서는 눈물을 닦아드리겠어요. I'm on your side. 뭔가 속삭이듯이 부르는 노래죠.
나는 I am의 줄임말 on your side. 당신 편입니다. 난 당신 편이에요. 마찬가지 I'm on your side. Oh, when times get rough. 자, rough 할 때 여기 F 발음이 납니다. 자, rough란 단어 모르면 밑줄. 우리가 사람이 tough하다, 거친. rough도요, 험난한, 거친 이럴 때 써요. rough. 자, get 다음에 형용사가 나오면 뭐뭐하게 되다 라는 말인데요. when 주어 동사 나왔어요. when, 뭐뭐일 때. times, 시대가, 시간이, 사는 요즘 세상이 times란 말이 시기가 너무 안 좋을 때 Oh, when times get rough 사는 게 힘들어질 때면 And 힘든데 Friend just can't be found 주변에 좋은 가족과 friend라도 있으면 위로가 될 텐데 주변에 friend, 친구 하나 옆에 없을 때란 말이죠. 친구도 찾을 수가 없어요. 친구를 줄을 서서 수동문을 쓴 거죠. 주변에 나에게 위로가 해줄 대화 나눌 친구 하나 없을 때 이럴 때 난 너에게 내가 너의 편이다. I'm on your side. I'm on your side. 자, 1절만 들어도 너무나 멋진 표현들이 나왔는데요. 한번 발음 다시 따라할게요. 그대 지치고 초라하게 느낄 때 When you are weary, feeling small. When you are weary, feeling small. 눈물이 눈에 고여 있을 때 When tears are in your eyes. When tears are in your eyes. 내가 모두 닦아드릴게요. I'll dry them all. I'll dry them all. 나 그대 편입니다. I'm on your side. I'm on your side. 사는 게 힘들어지고 Oh, when times get rough. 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 그리고 친구 하나 찾을 수 없을 때 and friend just can't be found. And friend just can't be found. 자, 여러분 저를 보고 발음을 따라해 보겠어요. When you're weary, when you're weary, feeling small, feeling small. 당신이 지치고 초라하게 작게 느껴질 때 when you're weary, 속삭이듯이 feeling small. Feeling small. 눈에는 눈물이 잔뜩 고여 있을 때 When tears are in your eyes, your eyes I will dry them all. 내가 그 눈물 다 닦아 드리겠어요. 나 그대 편에 I'm on your side. 발음 해볼게. I'm on your side. I'm on your side. 사는 게 요즘 시기가 뒤숭숭할 때 사는 게 힘들 때 Oh, when times get rough. Get rough. Rough. 그리고 주변에 친구 하나 찾을 수 없을 때 And friend just can't be found. Found. And friend just can't be found. And friend just can't be found. Like a bridge over troubled water, I will lay me down. 그렇게 힘들 때 내가 이 험난한 세상에 여러분 당신이 걸을 수 있도록 건널 수 있는 다리가 되어드릴게요 라는 이 곡. 여러분이 주변 누군가에게 나 네 편이야. 발음 같이 I'm on your side. I'm on your side. 그대 앞에만 서면 우리 노래 그런 거 있죠. 나는 왜 작아지는가. 자, 초라하다, 작다, I feel small. I feel small in front of you. 이럴 때 쓰는 말이죠. 자, 그리고 난 너 편이다. I'm on your side. 사는 게 요즘 힘들다라고 할 때 times get rough. 자, 발음 따라하고 있어요. times get rough. 자, 후렴구죠. Like a bridge over troubled water. 발음하자. Like a bridge over troubled water. I will lay me down. 여기에서 반복하는데요. Like란 단어가 나오죠. Like. Like는 전치사로 쓰면요. 뭐뭐처럼, 뭐뭐같이란 뜻이에요. 여기서는 좋아하다가냐. Like. 뭐뭐처럼. Like a bridge. 다리처럼. 어디 위에 있는 over. Over. 뭐뭐 위에. Troubled란 말이 우리가 일반적으로 괴로운, 곤란한, 파도치는, 거친, 파도치는 물, 위. 자, 바닷물일 수 있고, 거친, 험난하게 흐르는 강물일 수도 있어요. water,
world. 즉 이 말은 험난한 세상, 요즘처럼 살기 힘든 세상을 troubled water라고 했어요. 거기 거친 파도가 물살이 거친 그 물을 못 걸으니까 여러분 위에 다리가 있다면 그 다리 위를 편하게 건널 수 있죠. 그래서 이 험난한 세상에 여러분이 걸을 수 있도록 건널 수 있도록 다리가 되겠다. I will lay me down. 나는 lay down이 눕히다, 내려놓다 이런 말이에요. 근데 나를 내려놓는다. 나를 내려놔서 내가 다리 역할을 하겠다라는 말이에요. 자, 이쪽에 땅이 있고 여기 이렇게 물이 흐르는 거예요. 근데 거친 험난한 물이 흘러요. 그 다음에 이쪽, 예, 땅에서. 그런데 여기에 우리가 이렇게 거친 물이 흐르지 않으면 건너갈 수 있는데 너무 거칠게 물이 흐르니까 이후에 뭐가 필요하냐면 다리가 필요한 거예요. 그래서 이쪽과 이쪽을 연결해주는 다리가 있으면 여러분 건너가기가 쉽겠죠? 이렇게 다리를 놓고 싶은 거예요. 그래서 이 아래를 troubled water, 험난한 세상에 내가 나 자신을 눕혀서 너가 건널 수 있는 다리가 되겠다. 이 힘든 세상을 여러분이 헤쳐나가면서 잘 살 수 있게. Like a bridge over troubled water, I will lay me down. Water, water로 발음 나죠? T가 몸과 몸 사이의 water. 자, 이 부분이 험한 세상에 다리가 되어 제가 당신의 다리가 되어드리겠다. 발음 like a 연결되면 like a bridge over over. 자, 여러분 노래할 때 발음은 like a bridge over troubled water 이러면 안 돼요. 어디 가서 저한테 영어 배웠다가 하면 안 돼요. 자, 발음 주의하셔야 돼요. Over, over, V과 R 발음 넣으시는 거예요. Trouble 하지 마시고 troubled, troubled water, water. 자, 같이 따라할게요. Like a bridge over troubled water. I will lay me down. 내가 누워서 그곳에 다리가 되어드리겠다. 당신의 편이 되어 당신을 이 세상을 험한 세상을 살아갈 줄 힘이 되겠다라는 말이죠. 자, 발음 다시 한번. Like a bridge over troubled water, I will lay me down. 여러분, 이런 사람이 옆에 있다면 살는데 기운이 나겠죠? 1절 부르고 바로 요 후렴구 나갑니다. 자, 여기까지 노래 들으면서 불러볼까요? 자, I love Pops English. 참여해주신 여러분 감사합니다. Thank you so much.